Back to another episode of Daisuke Japan Special. Aside from the castles we were showing last week, religious and spiritual sites are also an excellent way to experience the uniqueness of Japanese cultures and Shinto, a religion unique to Japan. There are literally tons of temples and shrines for us to explore in Japan, ranging from small back alley shrines to massive temples. This combined with Shinto aesthetics makes these landmarks a sight to behold. We're going to visit the important and popular locations, starting from Toshoku Shrine in Nikko. เดี๋ยวสวัสดีคุณผู้ชมค่ะครับวันนี้ต้องบอกเลยว่าพิเศษมากเราได้มาเยือนสถานที่หนึ่งที่จัดว่าเป็นมรดกโลกใช่ค่ะนิโคโทโชกความรู้สึกแรกเข้ามาเนี่ยจริงๆเวลาเราเข้ามาในวัดญี่ปุ่นอะไรเงี้ยทุกอย่างจะดูเล็กๆใกล้ๆกันแต่พอเข้ามาทุกอย่างดูใหญ่ต้นไม้ใหญ่เกตใหญ่นะคะแล้วก็กว้างมากจริงๆโหで一回燃えたんですね。そうです。あ、一回燃えて新しく作ってから200年経ってるってことですね。あ、最初のやつは最初のやつはそうですね。だいたい400年ぐらい。まあ元々東照宮全体が今から400年ぐらい前に建てられてますので、はい。はい。わあ。あと同じ構造で作られてるんですね。いわゆる地震に強い免震構造っていうんですけれども、堅韧マグマ。は。like a sky tree。堅韧แบบนั้นเลย。อันนี้ไฮไลท์เลยโอคุโนซังไม่ต้องพูดปัดสิ่งไม่ต้องที่ไม่ดีซึ่งปัดสิ่งไม่ต้องดูแฮมปัดสิ่งคือเป็นคำสอนใช่ไหมทำไมต้องลิงไม่รู้นะเลยมาพร้อมไม่มาจากแต่จะใช่ชิง this is the idea มาจากชิงมาจาก Chinese style โอ้อ๋อช้างช้างอ๋ออันนั้นคือช้างเออทำไมรูปร่างแปลกๆเนาะสีลอยปีกอนเนี่ยของญี่ปุ่นเนบะเนบะสิไม่แห้งอันนี้คือช้างในจินตนาการของคนญี่ปุ่นสมัยก่อนนะคะสีลอยปีกอนโหเท่มากในจะญี่ปุ่นจะไหนกันจะบอกว่าเมื่อกี้น้องๆเขาแอบมองกระเป๋าโอคุโนซังอยู่นี่คาวาอิเดสกะคาวาอิเดสกะคาวาอิเดสกะโอเคบ๊ายบายเจลลี่ไปเจ๊จัดเลยขอให้ไดสกีเจแปนอยู่ในหัวใจคนไทยทำให้ทุกคนรู้สึกไดสกีไปตลอดกันToshoku Shrine was built in honor of enshrinement of Tokugawa Ieyasu, the first shogun of Tokugawa Shogunate that ruled Japan for over 250 years and has become his final resting place. This place started out as a simple burial but later was greatly expanded into a grand complex by Tokugawa Ieyasu, the third shogun of Tokugawa Dynasty. The shrine structures have been lavishly decorated as opposed to traditional shrines, where simplicity is the main focus.
During Meiji period, Shinto and Buddhism have been separated and elements of either religion have been removed from religious grounds, while it was common to have both in the same place before that time. The elements of both Buddhism and Shinto are still very much present in Toshoku Shrine, thanks to them being so harmoniously merged together that it cannot be separated entirely. นึกถึงวัดไทยเนี่ยเราก็จะนึกถึงว่าโอ้โหจิตรกรรมฝาผนังนะคะลวดลายเนี่ยวิจิตรมากสวยมากที่นี่ก็เหมือนกันให้ความรู้สึกใกล้เคียงกันมากว่าเอ้ยวัดญี่ปุ่นก็สามารถลงดีเทลเกี่ยวกับสลักลวดลายอะไรต่างๆมากมายที่นี่สวยจริงๆค่ะวัดริโนจิอ๋อเออห่างกันนิดเดียวเองจะมาใกล้ๆใช่ไหมครับใช่ค่ะเดี๋ยวเข้าไปดูข้างในวัดดูมีเหมือนฉายโฮโลแกรมอยู่ไม่ใช่อันนี้คือเขากำลังรีโนเวทปรับปรุงอยู่นะคะซ่อมแซมRinnoji Temple is the most important temple in Nikko due to the fact that it was founded by Shodo Shonin, the monk who introduced Buddhism to Nikko. The Sun Butsudo Temple's main building houses large statues of Amida Buddha, Senju Kannon, and Bato Kannon, made of wood and lacquered in gold. Sun Butsudo is currently being renovated and is expecting to finish in March 2019. Visitors can still enter, but the exterior is covered in scaffolding and can't be seen until the renovation is completed. ด้านนี้คือปรับปรุงหลังคาซ่อมแซมใช่ไหมคะมองมาอีกฝั่งหนึ่งชมวิวได้วัดนี้ก็เป็นอีกที่หนึ่งที่เก่าแก่ต้นไม้ต้นนี้ค่ะเป็น grandfather of a grandfather of a grandfather 400ปีต้องเดินขึ้นมาค่ะโอเคไหมโอเคอยู่ที่ไหนคะนี่ทายุอินโน่ที่สี่ third generation Iemitsu Iemitsu Shogun อ๋อคือทำไวเทอร์ทูนว่าเป็นโชกุนที่ค่ะที่สามนะคะที่สามครับใช้ทองใช่ไม่ใช่ทำหมดเดียว the surface only ตัวพื้นผิวนะคะใช้บางๆใช่ไหมแล้วก็ใส่ทอง Taiyuin Byo Temple is located not far to the west of Toshoku Shrine. It is the final resting place for Tokugawa Iemitsu, the grandson of Tokugawa Ieyasu and the third shogun of Tokugawa clan.Many of the building architectures and stylings are similar to Toshoku Shrine, contains extravagant decorations and a mix of Buddhist and Shinto elements, but built to be simpler and more modest, since Iemitsu has a deep respect for his grandfather and didn't want to outdo his burial.Meiji Shrine is built and devoted to the spirit of Emperor Meiji. It is located in the heart of Tokyo with only 5 minutes walk from Harajuku Station. At the entrance stands a massive torii surrounded by rich greenery. The area is so large that it takes up to 10 minutes of walking from the entrance to the main building.This serene and natural space in the midst of a busy city is a place you cannot miss during your visit to Tokyo. ที่ศาลเจ้าเมจินี้นะคะก็มีนักท่องเที่ยวชาวต่างชาติมาเที่ยวเยอะแล้วก็ที่นี่อายุนานมาก96ปีแล้วค่ะเก่าแก่มากยิ่งใหญ่มากค่ะพลาดไม่ได้ถ้ามาที่โตเกียวนี่ต้องมานะคะขอพร Power Spot
Meiji Shrine is among the most popular shrines in Japan, and many people come here during New Year's Day to give the first prayer of the year. Another famous activity is writing one's wish on small wood and hang them on the trees. ได้รับพลังค่ะได้รับพลังพลังที่นี่รู้สึกแบบสงบดีมันดูยิ่งใหญ่แล้วก็สงบรู้จักเขียนพรสายญี่ปุ่นนะคะไม่ใช่เอ็มม่าภาษาไทยนี่ไงนี่ก็คือแผ่นไม้ที่เขียนคำขอพรเอาไว้แล้วก็มาอธิษฐานมาแขวนไว้ที่ใต้ต้นไม้ค่ะขอพรให้ครอบครัวตัวเองขอให้รายการมีคนดูเยอะๆขอบคุณครับซามูไรเจแปนฮิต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 ซาทูโอเคด้วยโอ้ยโอเคสาธุอยู่ที่นี่อ่ะตรงนี้เป็นประตูวัดเหรอคะอ๋อใช่ค่ะนี่อ๋อนี่ทางเข้าวัดโทโคคุอินเราจะเดินไปนู้นได้บุตรพระใหญ่ยักษ์ปะยักษ์เอาไว้โปรเทคปกป้องเป็นเหมือนนายทวารที่วัดไทยนะคะปกป้องวัดแล้วเราเข้าได้ใช่ไหมยักษ์จะไม่ทำร้ายเราเป็นการชำระล้างสิ่งสกปรกแล้วก็ปากด้วยโอเคสะอาดสะอาดสะอาดขอบคุณค่ะโอเคเรียบร้อยค่ะโอเคไดบุตสพระใหญ่มาถึงแล้วนะคะใหญ่มากสูงเท่าไหร่คะโอโคโนซัง
11.3 เมตรโอ้ส่วนน้ำหนักนะคะก็121 ตันถ้าคนไทยคนไหนมาที่นี่นะคะไม่มาชมพระใหญ่ไดบุสเนี่ยถือว่ามาไม่ถึงคามากุระใช่ไหมคะใช่ครับเพราะว่าเป็นที่ที่ฮอตฮิตสำหรับคนไทยมากๆเลยนะคะKamakura Daibutsu, or the Great Buddha of Kamakura, is a giant Amida Buddha statue located inside Kotoku-in Temple. It is made of bronze and has a height of 11.4 meters, making it the second largest bronze Buddha statue in Japan. The statue is originally housed in a temple hall, but the building was destroyed several times by natural disaster and finally surrendered. Now the statue is left in the open.เขาจะมีเหมือนตะปูข้างในนะคะเสียบลงไปได้เลยไม่ได้เป็นแบบดินทรายแบบบ้านเราให้ปักลงไปนะคะว้าวรู้สึกดีใจมากค่ะเพราะว่าได้ยินชื่อเสียงเกี่ยวกับพระใหญ่ที่นี่มานานก็เพิ่งได้มาเห็นแล้วก็เมื่อกี้เห็นกลุ่มคนไทยที่มานะเขาก็มีความศรัทธาที่นี่มากๆเลยค่ะต้นไม้ต้นนี้นะคะมีความเกี่ยวเนื่องเกี่ยวกับราชวงศ์ไทยก็คือสมเด็จพระบรมโอรสาธิราชค่ะได้เสด็จพระราชดำเนินมาทรงปลูกต้นไม้ต้นนี้นอกจากนี้ยังมีอีก2พระองค์นะคะนั่นก็คือรัชกาลที่6รวมถึงรัชกาลที่7ด้วยค่ะเพราะฉะนั้นนะคะที่ไดบุสึเนี่ยก็คือเกี่ยวข้องกับราชวงศ์ไทยด้วยครับค่ะต้นนี้อ๋ออันนี้นะคะเป็นต้นที่เดิมทีพระบาทสมเด็จพระมงกุฎเกล้าเจ้าอยู่หัวรัชกาลที่6นะคะทรงปลูกไว้แล้วพระบาทสมเด็จพระเจ้าอยู่หัวภูมิพลอดุลยเดชของเรานะคะก็ได้ส่งผู้แทนพระองค์นะคะมาปลูกต้นสนต้นนี้ขึ้นมาทดแทนต้นเดิมที่รัชกาลที่6ทรงปลูกไว้นะคะส่วนต้นนี้นะคะต้นใหญ่สุดเลยอันนี้นะคะเป็นต้นที่รัชกาลที่7ค่ะพระบาทสมเด็จพระปกเกล้าเจ้าอยู่หัวนะคะทรงเสด็จพระราชดำเนินมาปลูกนะคะโอ้ตั้งแต่ปี2474ปีนะคะโอ้โหวันที่9เมษายนค่ะตอนนี้ก็เลยค่อนข้างที่จะอายุยืนยาวแล้วก็ใหญ่มากเพราะว่าไม่ได้มีการล้มตายไปนะคะเป็นต้นดั้งเดิมเลยและที่ศาลเจ้านี้นะคะก็จะมีเป็นโทริอินะคะที่ขนาดใหญ่มาก4อันนะคะเพื่อเป็นการแบบเหมือนเวลาเราผ่านเข้าวัดไปมันก็จะแบบเหมือนชำระจิตใจเราไปเรื่อยๆนะอันที่1เราผ่านมาแล้วนะคะแล้วก็อันที่2เนี่ยจะเป็นไม้อันที่3จะเป็นเหล็กและอันสุดท้ายจะเป็นทองแดงตรงนี้ก็เป็นโทริอิอันที่3นะคะอันนี้ทำจากเหล็กใช่ไหมคะไอออนเหล็กเนาะจะเห็นได้ว่าเวลาเดินนะเขาจะเดินแยกกันแล้วเลนตรงกลางเนี่ยจะเว้นว่างไว้เพราะว่าเป็นแบบเหมือนที่ของเทพเจ้าเนาะอันนี้ก็เป็นโทริอิอันสุดท้ายนะคะอันนี้เป็นอันที่เป็นทองแดงอันที่4นะคะก่อนก่อนที่เราจะเข้าไปถึงตรงโถงหลักนะคะด้านในที่นี่นะคนส่วนใหญ่เขาจะเชื่อเกี่ยวกับเรื่องความสัมพันธ์ใช่มั้ยคะเกี่ยวกับเพื่อนร่วมงานคนรักItsumo Taisha or Itsumo Oyashiro is located in Itsumo, the city known for being the land of gods and mythology of Shimane. The shrine is believed to be the oldest shrine in Japan, being exist since the earliest history. It is also a popular spot to pray for relationship and marriage. The shrine's main building holds the world's largest Shimenawa robe, which signifies the purifying and sacredness of the area.The surrounding towns contain various shops as well as the information center about the shrine itself. ค่ะแล้วตอนนี้เราก็อยู่กันที่ Ryusendo. ค่ะที่นี่นะคะก็อยู่ที่เมืองอิวาอิซะอิวาอิซูมินะคะก็เป็นส่วนหนึ่งของจังหวัดอิวาเตะเนาะแล้วก็เป็นสถานที่ท่องเที่ยวอีกที่หนึ่งที่แบบตื่นเต้นมากน่าตื่นเต้นมากๆข้างในสวยมากๆเลยนะคะเดี๋ยวเราก็จะต้องเดินไปตามทางก่อนเนาะ Maybe 200 เมตรนี่ค่ะ
ข้างนอกเนี่ยเขาบอกว่าตรงอุณหภูมิตรงนี้เนี่ย 21.3 องศาแต่ถ้าเข้าไปด้านในแล้วประมาณ 10-11 องศาว้าวโอชูคุชิซันเดสนี่นะคะคุชิเดสน่ารักมากนี่นะเข้ามาข้างในปุ๊บก้าวเข้ามานะเย็นเจี๊ยบเลยเขาบอกว่าเป็นลมจากธรรมชาติด้วยว้าวอ๋อนี่น่าจะเป็นน้ำที่เขาให้เราได้กินข้างนอกแน่เลยอ่ะในถ้ำนี้มันก็จะมีค้างคาวด้วยเขาบอกว่ามีอยู่5ชนิดภายในนี้นะคะปั๊บปั๊บมาเขาจะอยู่ตามซอกหินด้านบนนะใช่ในที่มาโคโตคือที่ตรงนี้โคโมนิมาอยู่ไหนโคโมนิอยู่ที่ไหนใช่ฤดูหนาวอ๋อช่วงฤดูหนาวนะเราจะได้มาเจอแข้งขาวเยอะๆเลยนะคะRusendo Cave is a massive limestone cave located in the mountain ranges of Iwaitsumi Town, and the length of this cave is said to be as long as 5,000 meters. The exploration of this cave started in 1920, and as of now, about 3,500 meters has been covered. The caverns are relatively spacious, and walkways are well developed and strong, making traversing around safe and easy. What's special about this cave is that there are always events held throughout the year, especially concerts and seasonal festivals. Not only that, there are the usual events of the cave complex itself, such as light show and cave exploration. Moreover, there are underground lakes with crystal clear water combined with the blue lights decorating on ceiling and underwater. The visitors are guaranteed fascinating and unique spectacle.Aside from that, the stalactites and stalagmites here are very interesting shapes. There are a famous stalagmite that has grown into a shape looking similar to Chisou statue, guardian deity of travelers and children in Japanese beliefs. รูปหัวใจเหรออืมตรงนี้นะคะเขาบอกว่ามองแล้วมันจะเป็นคล้ายหินรูปหัวใจเป็นห้องรูปหัวใจมันเย็นตลอดทั้งปีเขาเลยเอาไวน์มาเก็บในนี้ทุกข์กับชื่อทุกข์กับเดย์ล่ะไวน์ก็เลยชื่อนี้ค่ะเขาบอกว่าด้านในนี้นะคะก็จะเป็นห้องเก็บไวน์มีตู้เก็บไวน์เยอะแยะมากมายยาวมากสิบเอ็ดองศาตรงในนี้ใช่ไหมคะเพราะว่าในโซนตรงนี้มันจะอุณหภูมิ11องศาทั้งปีใช่ไหมมันก็เลยทำให้แบบเป็นอุณหภูมิที่เก็บไวน์แล้วดีแล้ววายนี้ชื่ออะไรนะคะอุเลอิระครับอุเลอิระเป็นชื่อวายแล้วก็ชื่อภูเขาด้วยนะใช่ค่ะตัวเลและตอนนี้นะคะเราก็เดินรอบของถ้ำเรียบร้อยแล้วนะคะแล้วก็กำลังจะออกไปข้างนอกไปข้างนอกครับต้องมาที่ถ้ำนี้นะเพราะมันจะมีทะเลสาบข้างในถ้ำสวยมากๆเลยมากมากโอเคค่ะเดี๋ยวเราต้องเดินออกไปข้างนอกต่อThe beauty and uniqueness of religious and spiritual sites in Japan are one of the main allure of Japan, capturing the hearts of many tourists and urging them to explore more. We'll still bringing much of Japan's speciality to you in the next week of Daisuke Japan Special. Have a chat with us on Daisuke Japan Facebook page and worldwideweb.daisukejapan.tv.
Next week on Daisuke Japan Special, discover all the unique and wonderful museums in Japan and see the beautiful sea creatures in these aquariums. Don't miss out Daisuke Japan every Sunday on this channel.